이 노래가 처음에 작곡 작사한 데가 지금부터 12년 전. 네, 12년 전 했는데 가수 김서울을 피가 본 것이 참 잘했다고 느껴집니다. 이 노래를 내 고향 서귀포 노래를 소화시킬 수 있는 가수들이 가수는 몇백 명이 되지만 쉽지 않아서 제가 일주일 동안 누구를 시킬까 하고 저희 집사람하고 상의도 하고 그랬는데 오늘 와서 이런 식으로 보니까 김서울을 픽업한 게참 천만다행이다. 서귀포에 신이 계셔서 아마 텔파시로 나를 그렇게 인도한 것 같다는 마음이 듭니다. 대한민국에서 제일 아름다운 도시 서귀포. 또 서귀포라고 하면 옛날부터 노래와 춤과 또 여러 경치는 물론이고 하늘에서 선녀가 내려와서 노역을 했다는 천국 땅 같은데 그런 좋은 경치 많은 이 서귀포 출신이 시 공연에 제 작품이 노래비가 썼던 것은 제 개인의 영광으로 생각합니다. 물론 우리 가수 김서울도 영광으로 생각하면 이렇게 훌륭한 시 공원을 서귀포 출신 시 공원을 이렇게 설립하고 또 애를 쓰신 서귀포 시민과 서귀포 김 시장께 감사의 말씀을 드립니다. 감사합니다. 바다 냄새 싱그럽고 유채꽃 향기가 가득한 서귀포시에 오늘 모래의 비를 세웠기 때문에 저희들이 반영월수 선생님을 모시고 또 작사작곡하신 오민우 선생님과 또이 노래를 불러 빛내게 한 가수 김서울 씨하고 같이 지금 서귀포시를 내려왔습니다. 잠깐 그 김서울 씨의 가수에 대한 그 말씀을 드리면 효녀 가수로 이름이 널리 나와 있습니다. 그리고 또 우선배들을 잘 모시고 특히 주위에 가수, 동료 가수들에게는 참 칭찬이 자자하기 때문에 어떤 모임이나 어떤 행사에서도 꼭 김서울 가수가 같이 동참을 해야만 좋은 프로가 된다고들 다들 그렇게 이야기를 하고 있습니다. 특히 요즘 그 벽창호 당신이나 당신 하나만 이라는 노래를 갖고 지금 중앙에서 열심히 좀 많이 뛰고 있습니다. 그 가운데에 오늘 이렇게 내 고향 서귀포라는 노래를 지금 여기 제막식을 하게 됐고 저도 이 좋은 공원에서 이런 노래비를 제막식을 거행했다는 데서는 참 제주도지사님이나 또한 김영수 서귀포 시장님께 감사를 드리고 앞으로 이 공원이 많은 외부의 그 관광객들이 오셔서 이 공원을 같이 한번 둘러보시고 또 애향의 도시 서귀포시들 더욱더 사랑해 주시기를 부탁드리겠습니다. 감사합니다. 네, 우선 먼저 내 고향 서귀포 작사 작곡 오민우 선생님, 그 다음에 노래 가수 김서울 노래배의 선거에 대해서 정말 같이 노래하는 가수로서 진심으로 축하를 드립니다. 멀리 서울에서 이 서귀포까지 오늘 아침에 비행기를 타고 와서 오늘 이 공원에 조성되어 있는 노래비를 봤을 때 상당히 부럽고 정말 감격스럽습니다. 이 우리 가수 김서울은 요 얼마 전에도 한국 사단법인 효도회에서 전에 그 받았던 가수 현숙이죠. 현숙이 받았던 그 상을 요번에 또 다시 효행상을 받았습니다. 아주 사회적으로도 큰 어려운 곳을 찾아다니면서 봉사를 하고 어려운 곳을 찾아다니면서 손을 어루만져주는 아주 훌륭한 가수입니다. 정말 이 노래비 선거에 대해서는 누구나 다 환영하고 다 박수치고 좋아해줄 것으로 믿습니다. 이 노래비가 개내연년 간에는 아주 큰 영광이요. 정말 두고두고 가문에 큰 보배라고 생각을 합니다. 어쨌든 이 노래비가 선거에 대해서
다시 한번 가수 김서울, 작사 작곡 오민우 선생님에게 감사 말씀 드립니다. 고맙습니다. 안녕하세요. 반갑습니다. 제가 오늘 이런 영광의 자리를 제가 주인공이 됐다는 데 대해서 정말 진심으로 감사드리고요. 옆에 우리 선생님이 계신데요. 오민우 선생님께 우선 감사드립니다. 제가 더 열심히 하라는 보답을 제가 더 열심히 뛰겠습니다. 그리고 오늘 이렇게 추운 날씨인데도 불구하고 서울에서 우리 유명한 선생님들이 오셨어요. 이렇게 옆에 계시지만 쭉 오셔서 저 한 분 한 분 제가 소개 올리겠습니다. 반야월 선생님께서 이 자리에 또 참석해 주셔서 정말 감사하고요. 또 작가협회 회장님 와주셨고요. 정말 감사합니다. 또 염덕광 또 우위원장님 오셨고요. 또 우리 사무총장님 오셨고요. 정말 감사드리고 또 사모님까지 와주셔서 정말 감사합니다. 제가 더 열심히 뛰어서 내 고향 서귀포가 널리 알려지게끔 두 발로 열심히 뛰겠습니다. 감사합니다. 고맙습니다.